주민 여러분, 오늘 참 희한한 일이 벌어졌어요. 그 SBS에서 어제 뉴스가 나왔는데 세월호 인정하는 시점을 문재인 후보 대선에 유리하게 해양수산부하고 짜고 그래 인양을 했다는 보도를 했어요. 그러니까 문재인 후보가 그 토론할 때 보니까 배지를 달고 있어요. 그런데 자기 부모 가지고도 3년상을 하는데 그 어린애들 죽은 거 이용하려고 3년 넘도록 그 배지 달고 세월호 인양하는 시점도 자기 대선에 딱 맞춰가지고 그래 했다 이거. 도대체가 그렇게 하는 거 그렇게 해서 불쌍한 어린애들 죽은 것을 대통령 선거에 이용하는 그런 파렴치한 후보를 찍을 수가 있습니까? 그런데 문제는 SBS에 그놈의 방송국 말이야. 원래 그게 서울 경기 지역에 하던 지방방송. 제가 95년도에 모래시계 드라마를 만들어주고 그게 인터넷가 전국방송이 됐어요. 그런 홍준표 은혜 많이 입었죠. 그 회사 회장이 고맙다고 태영 골프장 날 불러가지고 골프도 한번 같이 쳤어요. 그래 해놓고 지금 하는 게 문재인이가 될 것 같으니까 그거 쫙 붙어가지고 그래 보도해놓고 뭐라고 하는가 하면 당장 거민하니까 사과하고 그 뉴스 내리고 그따위 짓을 했어요. 여러분과 SBS가 8시 뉴스 보지 마세요. 그 뉴스도 아닙니다. 옛날에 우리가 독재 시절에도 언론은 언론의 정신이 있었습니다. 그래 가나물 해도 기자 정신이 있었습니다. 그런데 요즘 언론들이 전부 상업화돼가지고 홍준표 뉴스는 지금도 안 해요. 지금도 안 하고 내가 오늘 부산 가서 그랬어요. 이게 무슨 신문이냐? 문재인 찌라시다. 옛날하고 지금 다른데 지금은 1인 미디어 시대입니다. 내가 어제 아닌가? 지난주에 페이스북에 내가 40분 출연을 했는데 페이스북 측에서 온 이야기가 거의 끝날 보니까 본 사람이 2천만 명이랍니다. 뭐 하려고 그 방송도 방송 같지 않은 SBS로 보겠어요. 그런데 지방 뉴스 할 때는 보세요. 그 TBC인가? TBC. 그러니까 중앙 뉴스 할 때는 보지 말고 8시 반쯤 돼서 TBC 들세요. TBC는 괜찮아요. 2015년도에 내 성완도의 사건에 걸려가지고 고생할 때 SBS가 8시 뉴스 첫 뉴스로 내가 뭔 죄를 짓다고 홍준표 출국금지라고 홈뉴스로 보도를 했어요. 난 출국금지 된 일도 없어요. 그런데 그래 보도해놓고 여러분 도둑놈의 새끼들 사과도 안 해요. 그거 SBS 전부 허위방송이야. 허위방송. 그러니까 내일부터 SBS 연속국도 보지 마. 참 자기들이 반성한다면 사장이 물러나야 돼. 그리고 보도본부장이 자기들이 정말 제대로 된 방송을 하면 이번 사건으로 SBS 사장 물러나고 그리고 보도본부장은 다 물러나야 된다. 아니 어제 기분이 너무
본 사람 좀 많을 거예요. 내가 물어봤어요. 문재인 후보한테. 북한 김정은 정권이 적폐냐 이런 물어보니까 응격들에 적폐 맞다 그랬다. 그래라는 거다 두 번째 물어봤어. 그럼 당신 적폐 청산한다고 아닌데 그럼 김정은 적폐를 다 청산해야 되겠네 이래 물어보니까 그걸 답을 못해요. 겁이 나거든. 그러니까 뭐 주적이라 그랬네 안 그랬네 이게 헛소리 하더라고. 그런데 칠국 정권은 이제는 탄생하면 안 됩니다. 칠국 정권은 탄생을 해가지고 이 나라가 갈 길이 멉니다. 지금 한번 언론 보세요. 지금 나는 대한민국 언론 이거 진짜 독재 시절에도 이러지 않았어. 독재 시절에도 이러지 않았어. 신문이고 방송이고 오늘 어디 뭐 YTN인가 뭐 문재인 당선 확률이 73%라고 그런데 쳐다보니까 미국에서 지난번에 힐러리 당선 확률이 97%라고 근데 힐러리 됩니까? 안 되죠? 아이 동놈의 새끼들이 그런 짓 한다. 이 말이 되네. 그래서 내가 어이가 없어서 지금은요 1인 미디어 시대입니다. 예? 그게 무슨 말인가 하면 페이스북 하나로 2천만 명이 봅니다. 뭐 하려고 그 종신문 볼 겁니까? 예? 뭐 하려고 그 하지도 않은 종편. 왜 종편이라고 하는가 하면 종일 편파방송만 한다고 종편. 원래 그거 종일 편파방송하는 종편을 내가 원내대표 때 민주당하고 싸워서 만들어줬어요. 왜 그걸 만들었냐? 그 당시에 MBC가 하도 좌편향에 돼 있어가지고 지금은 MBC가 정상으로 돌아왔어요. 그래서 좌편향이 돼 있어가지고 안 되겠다. 이거 종편이라도 좀 만들어야 돼. 이래 야당하고 싸워서 만들었거든요. 그때 종편 만들 때 대단히 심했어요. 그래 만들어줘놨더니 이놈들이 말이야. 저기 편파도 소리 내 욕이 나오고 엉터리 여론조사 발표 나오고 그래갖고 국민 여론을 오돌하고 우리 보수 농객들은 전부 목 다 자르고 지금 전부 좌파 농객만 앉아있어요. 그러니까 내가 이거 집권하면 이 종편 이거 4개 중에 2개는 없애버리겠어. 홍준표는 한다면 하는 사람. 내가 약속하고 하지 않은 일이 없어요. 내가 한다면 하는 사람이야. 대통령이 되면 임기 5년이요. 나는 국정 여론조사 안 합니다. 뭐 하려고 다음에 출마할 것도 아닌데 여론조사 왜 합니까? 내 생각대로 내 소신대로 내가 5년은 청와대 들어가서 내 생각대로 할게.